참외로 유명한 경북 성주의 한 마을. 푹푹 찌는 비닐하우스 안에서 시간 가는 줄 모르고 참외를 따는 엄마가 있습니다. 재미나다 농사 지으면 이게 이 바람이 꿀단지 참 많지 바람이 얼마나 큰지. 평생을 이래 살아서 이것만 뒤다보고 참외만 하고 살았다 카이. 참외만 뒤다보고. 엄마의 봄날 50번째 주인공 노연주 엄마입니다. 41년 농사의 훈장으로 얻은 굽은 허리. 손수레 없이는 다닐 수가 없습니다. 엄마 곁에는 살갑게 챙기는 딸 지영 씨가 있습니다. 마음의 병을 앓고 있는 엄마의 아픈 손가락인데요. 하루라도 떨어져 지낼 수 없는 단짝 모녀입니다. 엄마가 나를 제일 사랑한다니죠. 그리고 내가 엄마를 제일 챙기고 신경 쓰고. 남편 이성군 씨는 3년 전 뇌졸중으로 쓰러진 뒤 후유증을 앓고 있습니다. 하루에도 몇 번씩 바지에 실례를 하는데요. 기아봐 바지 가려줍시다. 바지 오줌 쌌는 건네. 엄마는 굽은 허리로 아픈 남편을 돌봅니다. 고단한 날들을 보내고 있지만 남편에 대한 마음은 더욱 단단해집니다. 남편하고 한 번 더 100년 살고 가더라도 다음에 더 한 번 만나가 더 살아야 안 되겠어, 그죠? 연주 엄마의 두 사랑, 지금부터 시작합니다. 참외가 맛있게 익어가는 경상북도 성주의 한 마을. 이곳에서 연주 엄마네 세 식구가 살아가고 있습니다. 이른 아침, 가족의 하루가 시작됩니다. 여름볕이 뜨거워지기 전에 참외밭으로 출근을 하는 엄마. 손수레의 의지에 집을 나섭니다. 금방도 차례. 금방 그 차례. 딸 지영 씨의 배웅을 뒤로 하고 발걸음을 재촉합니다. 팔이 아파요. 얼마 되지 않은 거리를 힘겹게 걸어 도착한 엄마의 일터, 참외밭. 도착하자마자 허리를 잔뜩 구부리고 밭을 누비며 참외를 수확합니다. 참밭이야. 이어서 참외 그렇지 않거든요. 애지중지 키운 참외가 다칠까 조심스럽게 발걸음을 옮기며 참외를 땁니다. 나뭇잎을 헤치고 다니면서 보물 찾기 하듯 참외를 찾습니다. 재미나다 농사 지으면 이게 이 바람이 꿀단지 참 많지 바람이 얼마나 큰지. 요래 가지고 차츰 크는 기라. 차츰 요거는 또 고고. 그 작은 거에서 이렇게 큰 어이, 거까지 그렇지. 얼마나 걸려요? 그리 그한 달간 걸리지. 한 달. 요래 가지고 이제 크자마. 손톱만 하던 참외가 커가는 모습이 여간 재미난 게 아닙니다. 7동의 비닐하우스 수확을 혼자의 힘으로 해내는 억척 엄마. 몸 달아가며 1년 농사를 지으면 겨우 세 가족 약값할 정도의 수입을 손에 쥘 수 있습니다. 여기 아프고. 진짜 아이고. 이 어깨가 제일 아파 지금. 죽겠어. 평생을 이래 살아서 이것만 뒤다보고 참외만 하고 살았다 카이. 참외만 뒤다보고. 잠깐 숨을 고르고 힘겹게 몸을 일으키는 엄마. 장창하던 젊음을 참외 농사에 온전히 바쳤습니다.
더위를 식혀주는 단비가 내립니다. 딸 지영 씨가 일손을 거둘러 왔네요. 몸을 일을 해줘야지만은 이제 좀 힘들어도 자기들도 뭐 먹는 것도 주고 싶고 농사 뛴 거. 엄마가 한 봉지씩 채워 넣으면 지영 씨가 수레에 담아 밖으로 옮깁니다. 엄마 혼자서는 버거운 일, 지영 씨가 큰 힘이 됩니다. 야, 한 봉지 더 가져갈래? 아, 됐어. 그래. 한 봉지 더 줘, 엄마. 어? 어제 네 봉지 싣고 가고 막. 네 봉지 실었지? 응. 네가 못 실었나? 세개 어머니. 세개품 이거 한 봉지 더 가져갈래. 자, 나도 요것만 따봐. 근데요, 어딜 가면은 사람이 물이 쫙 흐르는 맑은 기운을 내가 잘 가지고 있어, 기운. 사람들을 또 끌기도 하고, 환자들도 많이 오기도 하고, 내 치과, 대학병 서울인가 어디 못 가르쳤는데요. 어머니 치과 올해 근무했지? 3년 했다. 아, 그때. 3년. 3년 하고 네가 아빠 보냈지. 3년 했다. 그때 날씬하고 이뻤고 지금은 그래 몸이 많이 저려가지고. 자, 요거 가지고 잘 갈래. 진짜 다 실냈나? 다 신냈다. 엄마에겐 안쓰러운 셋째 딸인데요. 그녀에게도 꿈이 많던 시절이 있었습니다. 밝은 웃음이 예뻤던 지영 씨. 어느 날부턴가 이해 못할 말과 행동을 합니다. 가슴 아픈 딸이 줄려야겠다. 가슴 아픈 딸이. 내가 이제 죽으면 저 딸 잊을까. 산전에는 안 잊지. 불쌍했어. 그 신이 내가 머쓱한다. 내 가슴에 지금 여기가 못이 비키가 못이 지금 뿌리만 남았어. 못 났으니까. 우리 응만자들은. 또다시 참여마을의 아침이 밝았습니다. 분주히 식사 준비를 하는 엄마. 아픈 허리 탓에 바닥에 앉아 요리를 하는 것이 더 편하다는데요. 딸을 깨우는 일도 잊지 않습니다. 지영아, 동네에서 참외 때문에 가봐야지. 일나라이. 일나라이. 지영 씨는 아직도 한밤중이네요.